숲에서 배운다. 전명희. 누리장 나무에 우윳빛을 머금은 연분홍 꽃이 환하다. 가슴께 높이에 무리지어 핀 꽃들이 예뻐 향기를 맡아본다. 아유, 역한 시궁창 냄새. 오동잎을 닮은 잎에 냄새가 고약해서 취오동이라고도 한다더니. 그런데 꽃 주위에 유독 개미들이 많다. 붕붕거리며 벌도 많이 날아든다. 향기를 가리는 것은 사람이지 곤충들은 아닌 모양이다. 해맑게 웃고 있는 꽃들도 마찬가지. 숲 이곳저곳 두서없이 새끼리 나 있다. 못 보던 소로가 해마다 는다. 일부러 비탈진 샛길로 접어들자 드러난 뿔이 그대로 층층 계단이다. 우람한 나무의 뿌리가 속수무책 드러날 때 그 주변 작은 나무들의 목숨은 어찌 되었을까? 잎으로 조밀한 숲의 궁룡에 들어와 잠시 쉰다. 누군가 숨구멍이라고 했던 잎의 틈새로 무수한 무늬의 조각 하늘이 얼비친다. 볕 좋은 한낮엔 햇살이, 밤엔 달과 별이 그 틈을 비집고 들어와 논일다 갈 것이다. 내가 건축가라면 여름 숲의 이 건축술을 배워가고 싶다. 적당히 흡입하고 내뿜는 습기와 질리지 않을 정도의 채색과 우울을 가실 정도의 맑은 향기, 그리고 무생물들의 신비로운 선율까지. 숲은 친근한 지기인 양 아무런 거리낌 없이 받아들여 번다한 생각을 멈추게 한다. 숲속의 나는 커다란 참나무와 소나무, 단아한 보리수와 떼죽나무, 키 작은 개암나무와 쌀이나무, 그리고 안전뱅이 고비며 무슨 풀들 한 가지로 숲의 일부가 된다. 높이 자랐다고 뽐내지 않고 보잘것없다고 불평하지 않은 자연의 한 속에 지극히 안전한 한 자리를 받아든 것이다. 그러함에도 고개를 두릿두릿 돌리는 것은 어쩌지 못한 오랜 습관. 나무들은 누더기 옷을 입었다. 숭숭 구멍이 난 곳, 너덜너덜 닳아져 교묘히 솔기만 남은 곳, 소매뿌리가 삐뚤삐뚤 잘려나간 곳, 헨델과 그레텔이 과자집을 부셔먹듯 몸에 수배를 불려간 온갖 애벌레, 곤충, 동물들의 만난 과자였던 나뭇잎들, 오물오물 먹어갈 때 나무의 심정은 어떠했을까? 나무의 피가 시푸른 것은 겁에 질린 탓 아니랴. 아닐 것이다. 정말 그랬다면 우리는 다시는 봄을 만날 수 없었을 테니까. 그렇기는커녕 해마다 더 진한 향으로 지친 마음들을 위로하고 품어주지 않는가. 아낌없는 희생이었기에 허름한 누더기를 걸치고 더 성스러운 나무들. 헌신을 더하는 뜻이야 없겠지만 거미까지도 나무에 새들어 산다. 거미는 바람과 햇빛, 먹이가 걸려들 높이와 거리를 본능의 자로 재 빈틈없이 집을 짓는다고 한다. 날마다 집을 고치거나 새로 짓는다는 거미. 관심을 갖자 심심찮게 눈에 띈다. 부지런히 둘러친 거미집이 사람이 생활하는 곳에 있을 때 그 집은 게으름의 상징이었다. 어릴 적 들은 가장 큰 흉도 게으름뱅이. 그 욕을 듣지 않으려고 방이나 마루의 구석은 물론 시커멓게 그은
부엌 천장까지 쌀이비를 들고 다니며 거미줄을 걷었던 기억이 난다. 숲에선 오묘한 질서요. 자연의 일부로 비칠 뿐 나무를 탓하거나 거미의 본성을 탓하지 않는다. 오히려 일부 거미의 묵은 거미줄을 깨끗이 먹어치우고 새로 단장하는 성실함을 배워야 하리. 고단한 겹방살이 신세지만 빈틈없는 정연함 또한. 발길을 옮긴 갈림길에 샛길로 다니면 소중한 숲이 사라져요 란 팻말이 걸려있다. 나처럼 짐작하고 걱정한 이들이 행동에 옮긴 것이리라. 정말 자잘한 풀과 나무들이 깨끗이 정리된 곳은 이미 숲이 아니란 생각이 든다. 전품의 그윽한 향기가 졌고 살아 숨쉬는 감촉이 아닌 단단한 근육만으로 뭉친 신장로를 걷는 것과 다를 바 없기 때문이다. 비라도 많이 내리는 날은 속으로 스미지 못하고 한꺼번에 쏟아져 내린 빗물이 아래 터에 때 아닌 홍수나 산사태를 유발하기도 한다. 사람의 편의를 위한 분별 없는 행동은 숲뿐 아니라 그대로 사람의 살림을 위협하는 것이다. 힘껏 자란 큰 나무들의 강건한 기계도 좋지만 수없이 많은 작은 나무의 역할이 그 어느 곳에서보다 소중함을 알겠다. 내가 숲에 와서 한없이 여유작작해진 이유도 키 작은 고비가 되어도 좋으리라. 그들의 땅은 따로 있다. 습하고 비탈진 좁은 터, 큰 나무들은 도저히 뿌리 내릴 수 없고 무르고 여린 풀들은 부지하기 힘든 곳, 작지만 응집된 뿌리의 힘으로 가파른 위협을 견디며 여러 해살이 식물은 살아간다. 비탈엔 다른 풀 거의 없이 고만고만한 고비나 고사리과 식물이 많다. 숲을 거닐 때마다 눈에 띈 이유리라. 고비여, 너는 한 마리 고독한 텃새. 내게도 더는 날지 못할 영혼이 있기에 너를 보며 위안을 얻는다. 그래, 사람이나 나무나 주어진 대로 명받은 대로 살아가리. 소나무, 상수리, 밤나무는 그대로, 누리장 나무는 누리장 나무대로, 고비는 또 고비대로. 고운 꽃이 냄새가 심한 누리장 나무 뿌리는 심한 기침을 치료하는 효과가 있다 한다. 현대 거미 같은 틈새 산업, 문화가 발전하지 않았다면 세상은 지금보다 흑과 백, 좌우의 갈등이 훨씬 심화되지 않았으랴. 필요한 만큼 내주고 무심으로 치솟은 나무를 보며 궁극으로 내가 향해야 할 길을 가늠해 본다. 동화 속 어진 임금님처럼 나무의 아름다운 헌신과 보살핌 앞에서 그저 혼자만 치열하게 살아간다는 것은 얼마나 적막하고 자연스럽지 못한 일인가. 고귀한 희생은 못할 망정 내가 가는 지름길이 정당한 누군가의 터전을 짓밟는 일이 되어서도 안 될 것이다. 비탈진 땅을 고향으로 받들며 나고 죽고 다시 움트는 고비, 자자손손 대를 이어가는 소박한 우리네 인생을 대변해 준다면 지나친 말일까. 숲을 떠나 집으로 올 때 한 올, 두 올 거미줄처럼 생각이 따라왔다. 집 바로 건너에 마음만 먹으면 언제라도 달려가 배울 수 있는 숲 학교가 있음에 감사드린다. 갓난아이부터 팔순 노인까지 100% 무료 지원에 1mm의 오차도 없이
눈높이를 맞춰주니 현대의 어느 최신식 교육 시스템이 이보다 위대하고 자랑스러우랴. 끝까지 들어주셔서 감사합니다.